缅甸3年前发生政变，缅甸军政府为了扩大军队的能力，2月是颁布强行征兵令，致使这些少年人以出国做工课等等方法，想办法避免家己爱上战场。不过，这阵缅甸军政府初二宣布暂停发出国做工课的许可证给查甫人。缅甸的少年人这阵是愈来愈烦恼爱战争。 缅甸军政府下落公布，初二雄雄宣布已经暂停对男性发放国外工作证，暗过无说明细节。外界认为这甲军政府今年2月颁布强制征兵令，引起大量民众去外馆申请外国工作证，要来闪上战场有关。根据2月初10的新兵役法规定，若是年纪伫18至35岁的男性，加18至27岁的女性，爱服役至少2年。紧急的情况下，役期会当延长5年，当兵会面临3至5年的徒刑甲罚款。同时，都有大定兵役年龄的少年人走去缅甸自我使馆，希望申请到海外工作来闪兵役。di sana temu dong jono sanjing le di hwa ro jono semu thamu ro jono စိတ်ထဲမှာမရှိပါဘူး သူတို့ရဲ့အဓိက target ကလူငယ်တွေဖြစ်တယ်လူငယ်တွေကိုစပြီးတော့သူတို့ target ထားလိုက်တဲ့အချိန်မှာလူငယ်တွေမှာပထမကတည်းကအနာဂတ်ပြောင်းနေတဲ့လမ်းအကုန်လမ်းပြောင်းနေတဲ့အချိန်မှာ 缅甸军政府3年前发动政变，推翻翁山书记领导的文人政府，由真侪的少数民族组成的缅甸反抗军，去年秋天开始对军政府发动全面的内战，大量民众逃往泰国避难，泰国边境嘛出现警讯，那政府军嘛损失严重。美国智库估计，政府军已经死2万人，所以才会颁布新的兵役法。那增加兵力的人数，实际嘛是一种分裂的手段，必须缅甸的少年人爱选入场，不过大部分的少年人无愿意上战场，替家己的同胞。专家认为，敏昂莱领导的政府军士气正差，面临倒台。 มันก็สะท้อนความอ่อนแอที่สะสมพอกพูนเรื่อยๆ โดยเฉพาะขวัญและกำลังใจของกำลังพลนะครับ เนื่องจากว่าหลังรัฐประหารมา3 ปีแล้วนะครับเขากำลังพลเขาอ่อนล้าเหน็ดเหนื่อยแล้วยิ่งมีการแพ้หลายๆสมรภูมิรบเนี่ยก็ทำให้ BBC 指出，缅甸2月发布征兵令了后，差不多3个月时间，有将近10万人申请出国工作许可。国际劳工组织引用2020年缅甸政府的数据估计，当年有超过400万的缅甸人伫海外工作，不过实际人数肯定更较侪。 虽然之前有专家嘛预测北韩甲俄国政权伫要倒台，不过到即嘛也好好。无论缅甸军政府是毋是气数已尽，至少缅甸的少年人即嘛已经失去对望的权利。公司新闻，金元庆编译。